안녕하세요, 김종희 TV입니다. 오늘은 이 얼티밋 발키리를 소개하고자 합니다. 얼티밋 발키리 구성물은 얼티밋 발키리, 레거시 디스크, 베리어블 대시, 그리고 스티커를 다 붙여놓은 상태여서 레이어도 이렇습니다. 그리고 설명서가 이렇게 있고요. 한번 로우보드니까 조립을 해보도록 하겠습니다. 로우보드는 이렇습니다. 하이보드로 하면, 하이보드는 여기가 쭉 빠지니까 암호를 빼요. 이게 암호인데요. 암호를 여기에다가 꽂습니다. 그러면 이거를 뭐라고 해야 되죠, 여러분? 하고 이것을 암호가 끼워지는 데다 끼우면 하이모드 발키리가 됩니다. 아, 하이모드? 조립을 해보면 이렇습니다. 됐어? 이제 이 얼티밋 발키리를 돌려보도록 하겠습니다. 첫 번째는 Z 아이번으로 하겠습니다. 첫 번째부터 스타트. 자, 굉장히 흔들리고 있는 제트와이번. 자, 버스. 버스. Z-와이번이 락이 좀 약합니다. 제 거는. 그래도 최대. 얼티밋 발키리는 하이 모든 다이너마이트 배틀 되는 하이 모드가 스태미너가 다 디스크로 공기가 다 디스크로 가기 때문에 스태미너가 빨리 떨어져가지고 그래도 한번 해보겠습니다. 두 번째는 데스 솔로몬. 솔로몬도 락이 좀 세거든요. 스리트한 거 슛! 오, 오, 오버 피니쉬. 얘가 이겼네요. 자, 이번에 스프리거 레퀴엠. 좀 약할 수도 있는데 그래도 한번 해보겠습니다. 기가 이런데 어쩔 수 없어요. 와우. 폭발했네요, 폭발. 18. 폭발 해버렸으니까. 폭 탈락? 숫자 8. 폭 숫자 1. 세 번째는 숫자 8. 아처 헤라클레스입니다. 도색을 해가지고 검었습니다. 아이고, 죄송합니다. 스리트한 거 슛! 스리트한 거 슛! 오, 이거 헤라클레스가 이길 수도. 헤라클레스가 졌네요. 이번엔 로우 모드로 가겠습니다. 최대한 빨리 갈게요. 처음으로 사고 싶다고 해서. 이게 최대한 빨리인가요? 죄송합니다. 자, 야, 아들 로마, 니모 얼음 먹어? 됐어? 껐어? 됐어? 로우 모드로 바꿨습니다. 이제 엠퍼러 포르니어스랑 해보겠습니다. 좌회전을 안 쓰는 이유가 딱 한 가지 있는데 좌회전 런처가 약해요. 친구가 좌회전 런처를 부셔버려가지고 다시 얻었긴 했는데 너무 약해요. 그리고 엠퍼러 포르니어스도 패배. 패배. 오버 피니쉬. 이번에 스트라이크 갑발끼리 완전체라고 해야 될지 모르겠는데 어쨌든 시켜보겠습니다. 버스 피니쉬. 얘를 다시 해보겠습니다.
와. 역시나 버스트. 이번에는 해저드 캐러베우스입니다. 해저드 캐러베우스. 저 지금 오 와우. 이걸 어떻게 해야 되죠? 자 이건 이거는 무승부. 이거 버스트핏으로 판정을 하겠습니다. 무승부 아닌가요? 버스트핏이죠. 아 그래요? 버스가 더 높습니다. 아 그래요? 이번엔 위딩 발키리. 3, 2, 1, 고 슛! 저희는 스태미너를 위주로 3, 2, 1, 고 슛! 야 이건 아마도 위닝 RTV 발키리가 슬래시 V. 이건 아마도 위닝 발키리가 스태미나가 약해서 집니다. 자, 우리 역시 얼티비 발키리 아주 세네요. 프로젝트 스프리건 자, 어택 모드입니다. 3, 2, 1, 후회전 어택. 3, 2, 1, 고 슛! 스프리건도 힘을 다하고 쓰러집니다. 베어리언트 루시퍼. 얼티비 발키리. 이제는 베일이 2개가 남았네요. 베어리언트 루시퍼 탈락. 얼티비 발키리 아주 강하네요. 자, 루시퍼 디엔드 갑니다. 3, 2, 1, 고 슛! 3, 2, 1, 고 슛! 아 이건 보나만 하나도 얼티비 발키리죠? 이거는 무효 처리. 왜요? 흡수를 한 거잖아요. 아. 멈췄는데. 디엔드도 이겼고. 마지막 슈퍼 하이페리온. 안면이 뜯겨졌습니다. 3, 2, 1, 고 슛! 와우. 우와. 빨간 베이만 이렇게 이겼네요. 어쨌든 멀티밀크 발키리 결론 엄청 셉니다.